ครับ เรามองไปหยุดปล่อยนะครับ คู่นี้ รองเท้าสีแดงจะเป็นแม่แก้ววราพร รองเท้าสีน้ำเงินเจ้าพ่อลือกำหานะครับ เรือทั้งสองลำ เข้า เดียว ศูนย์แล้ว ครับ ปีไหว้ครูอีกเที่ยวครับ เรามาดูด้วยว่าแม่แก้ววราพร เที่ยวนี้ จะทำอะไรเจ้าพ่อลือกำหาได้หรือไม่ เพราะว่าเจ้าพ่อลือกำหานั้นเป็นแชมป์เก่าเมื่อคราวที่แล้ว เอาละ เที่ยวนี้แม่แก้ววราพรบอกว่าจะล้มแชมป์ได้ไหมหนอ ใช่ครับ ก็เป็นการคาดคะเนของเซียนที่อยู่ในสนามวันนี้ ภาพเป็นภาพ บาดนี้ก็ยัง บาดนี้ก็ยังขาหนึ่งแข้งไว้ แชมป์เก่านะครับ สิบ่เอามันแข็ง ดูสิว่าแม่แก้ววราพรนั้นจะดึงปากกาของเจ้าพ่อลือกำหามาหักได้หรือไม่ ท่านนายกเอบอกว่าอย่างนั้นนะครับ ปากกาเขาบอกว่ามีไว้หัก แต่ว่าปลายปากกาจะหัก เรือออกมาแล้ว เที่ยวนี้ยังเป็นเรือสามสิ่งไปขายอยู่ที่ว่าเจ้าพ่อลือกำหาทั้งของทั้งขบวนของขบวน เอาแล้วเที่ยวนี้จะเบียดจะเสียดสีแม่แก้ววราพรได้หรือไม่ แม่แก้ววราพรรองเท้าสีแดงอยู่ฝั่งนี้ เอาแล้วไปกินกำลังใจให้ทั้งสองฝ่าย โดยเฉพาะท่าน สจ.ปานยังเป็นกำลังใจให้อยู่ เที่ยวนี้แม่แก้ววราพร แม่แก้ววราพรจะหมดจะเบียดจะหนีได้หรือไม่ ต่างคนต่างฟัดต่างกระจุยกระจาย แบบนี้เจ้าพ่อลือกำหาในฐานะที่แชมป์เก่าปีนี้บอกว่าเป็นถ้วยพระราชทานด้วย ผู้หมวดสมควรบอกว่าจะทำได้หรือไม่ได้ ได้หรือไม่ได้ บอกว่าแม่แก้ววราพรบอกว่าจะเป็นแชมป์มันไม่ยาก จะรักษาแชมป์ที่มันยากยิ่งกว่า ว่าแล้วเจ้าพ่อลือกำหาจะอาจหาญสู้ จะอาจหาญสู้ผลจากปานชาดาในนามของแม่แก้ววราพร แม่แก้ววราพรบอกว่าตอนนี้เริ่มกระทำกระเทือนไม่ถอยมา หัวเรือลำสมันเสมอกันมา ว่าแล้วเจ้าพ่อลือกำหาจะรักษาแชมป์ได้หรือไม่ได้ จะดูสิว่าเจอแม่แก้ววราพรจะหักปากกาเสียได้หรือไม่ได้ ว่าแล้วคู่นี้มาเจอกันเป็นไม้เบื่อไม้เมา เจอกันทีไรใส่กันแหลกลาน ว่าแล้วร่องน้ำน้ำเงินฉีกจีมาแล้ว ฉีกได้ฉีกไป ฉีกได้ฉีกไป เอาแล้วไป เรือจะตีน้องกับเจ๊ง ให้สองคำว่าไทยแบบนี้มันไทยเก็บทักกัน ทักกัน ทักกัน ทักกันมาแหลกลาน แหลกลาน แหลกลาน ไม่รู้ว่าใครตีใครเอา ใครตีใคร พ่อลือกำหากันตีมาแล้วแบบแต่ว่าแม่แก้วพญาอาจจะตีจะเสียจะแตกหายไปหมดแล้วว่าตีตีมาเข้ามาเนี่ยตีไป ลือกำหาตีไป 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 เอา ครับ เรือเข้าเส้นชัย กรรมการผู้ทรงเกียรติไม่รอช้า ยกธงไปร่องน้ำน้ำเงิน เจ้าพ่อลือกำหาเป็นเลยชนะ เจ้าพ่อลือกำหาเป็นเลยชนะครับพี่น้อง ครับ เที่ยวต่อไป